އައްސަލާމު ޢަލައިކުމް. ރާއްޖޭގެ އެންމެ އުފާވެރި ސިޓީގަ ބާއްވާ އެންމެ އަގުބޮޑު ފުޓްސަލް މުބާރާތުގެ ދައުވަތު. މުބާރާތުގަ ބައިވެރިވުމުގެ ފުރުސަތު ރާއްޖޭގެ އުތުރާ ދެކުނާ މެދުރާއްޖެތެރެ އަދި ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ޓީމްތަކަށް. ބޮޑުބެ ޗެލެންޖް ފުޓްސަލް މުބާރާތުގެ ދެވަނަ މުބާރާތް ފަށަން ތައްޔާރުވެ، މުބާރާތުގަ ބައިވެރިވުމުގެ ފުރުސަތު މި ހުޅުވާލީ. މީ ފުވައްމުލަކު ސިޓީގަ ބާއްވާ، ތާރީހުގަވެސް ބާއްވާ އެންމެ އަގުބޮޑު މުބާރާތް. މިދިޔަ އަހަރު ބާއްވަން ފެށި މުބާރާތް މިއަހަރު ވެސް ޗެމްޕިއަން ޓީމަށް 50,000 ރުފިޔާ މިއޮތީ ކަނޑައަޅާފަ. މުބާރާތުގަ ބައިވެރިވުމުގެ ފުރުސަތު ކުރިއަށް މި އޮތީ ޖޫން މަހުގެ 17 ވަނަ ދުވަހުގެ ނިޔަލަށް މުބާރާތުގަ ބައިވެރިވުމުގެ ފުރުސަތު މިއޮތީ. މުބާރާތް ފަށަން ކަނޑައަޅާފަ މިއޮތީ އޮގަސްޓު މަހުގެ 17 ވަނަ ދުވަހު. މިއަހަރު މުބާރާތުގެ މެއިން ސްޕޮންސަރަކީ ނުވަތަ މުބާރާތުގެ ޓައިޓަލް ޕާޓްނަރަކީ ވެސްޓް ޓްރޭޑް. ވެސްޓް ޓްރޭޑް ޕްރެޒެންޓްސް ބޮޑުބެ ޗެލެންޖް 2026، އޮގަސްޓު 17 ވަނަ ދުވަހު ފުވައްމުލަކު ސިޓީގެ ހިތްގައިމު މާހައުލުގަ މި މުބާރާތް ކުޅެލާ ތަޖުރިބާކޮށްލުމަށް ރަނުގެ ރަނގަޅު ފުރުސަތެއް.